హలో న్యూ మమ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అమ్మతో ఆద్యశ్రీ. ఎలా ఉన్నారు? బాగున్నారా? మేమైతే కొంచెం హెల్త్ ప్రాబ్లంతో ఇబ్బంది పడుతున్నాం అనమాట. ఫీవరు కోల్డ్ ఫుల్ ఇద్దరికి. అందుకని చెప్పే వీడియోస్ కూడా లేట్ అవుతున్నాయి. చాలామంది కామెంట్ చేశారు కదా వీడియోస్ లేట్ అవుతున్నాయి ఏంటండి అని. ఇదే అనమాట రీజను. ఫుల్ కోల్డ్. పాపకైతే 1 వీక్ అవుతుంది అనమాట. దగ్గర దగ్గర 2 days 3 days ఫీవర్ ఉంది. ఇంకా తర్వాత నుంచి కోల్డ్ కాఫ్ అనమాట. ఈ వ్లాగ్ ఏంటంటే వింటర్లో పిల్లలందరికీ కోల్డ్ ఫీవర్ వస్తూనే ఉంటాయి కదా. సో వాటికి మనం ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, ఏమేం చేస్తే కోల్డ్ కాఫ్ అనేది తొందరగా తగ్గిపోతుంది అని వీడియో స్టార్ట్ చేశాను అనమాట ఈ వ్లాగ్ అయితే. సో మార్నింగ్కి అయితే మా పాపకి ఒకవేళ దగ్గు కానీ జలుబు కానీ ఇలా ఎక్కువగా ఉన్నప్పుడు ఒక హాఫ్ నిమ్మకాయ పిండుతాను అనమాట గ్లాస్లో. ఆ రసం తీసేసుకొని ఒక 1 స్పూన్ హనీ వేసుకుంటాను. ఇది మాత్రం ఎక్స్పెషల్గా 1 year ప్లస్ బేబీస్కే అండి. 1 year బిలో అయితే హనీ అస్సలు పెట్టకూడదు. నేను మరీ చెప్తున్నాను. ఇది 1 year అబోవ్ అయితేనే తాగించండి. మార్నింగ్ మామూలుగా కొంచెం హాట్ వాటర్ అలా గోరువెచ్చగా తాగిస్తాం కదా, అది తాగిన తర్వాత ఒక స్పూన్ అంతా మనం ఇది కలిపేసుకొని తాగిస్తే పిల్లలకి మంచి రిలీఫ్ అయితే ఉంటుందన్నమాట. మార్నింగ్ ఈవినింగ్ కంపల్సరీ తాగించండి. చాలా రిలీఫ్ ఉంటుంది 1 year ప్లస్ బేబీస్కి అయితే. ఇక్కడైతే ఒక హాఫ్ చెక్క నిమ్మకాయ తీసుకొని దాన్ని ఒక గ్లాస్లో కానీ కప్లో కానీ పిండేసుకొని దాంట్లో ఒక స్పూన్ హనీ వేసుకొని ఈ విధంగా బాయిల్ చేసుకోవాలన్నమాట. మరీ బాయిలింగ్ కాదు, ఇట్లా వాటర్ బాయిల్ అవుతున్నప్పుడు మనం ఆ కప్పు దాంట్లో పెట్టామంటే ఆ హనీ జస్ట్ కరిగేదాకా అనమాట, గోరువెచ్చగా అవుతుంది. అప్పుడు పిల్లలకి తాగిస్తే సరిపోతుంది. ఇక్కడ మా పాపకి ఇచ్చాను. మా పాప అయితే అది టేస్టీగానే ఉంటుంది. పిల్లలు కంపల్సరీ ఇష్టపడతారు, తాగుతారు. ఇక్కడ వీడియో ఆన్ చేసేసరికి తాగట్లేదు అనమాట. అందుకని చెప్పేసి వెంటనే ఆపేశాను. ఇంకా తర్వాత తాపిచ్చేసాను అనమాట. నెక్స్ట్ వచ్చేసి ఇంకా ఫీవర్ అంటే జనరల్గా తెలిసిందే కదా, నార్మల్గా ఈజీగా డైజెస్ట్ అయ్యే ఫుడ్, ఎక్కువ వాళ్ళు ఇష్టపడే ఫుడ్ పెడుతూ ఉంటారు. మనం బలవంతంగా పెట్టినా సరే వాళ్ళు తినరు అనమాట. ఎక్కువగా వాళ్ళకి ఇష్టమయ్యే ఫుడ్ పెట్టండి. ఎక్కువగా అంటే నార్మల్ డేస్లో ఏదైతే ఇష్టంగా తింటారో అలాంటి ఫుడ్స్ పెట్టడానికి ట్రై చేయండి. హెవీ ఫుడ్స్ కాకుండా ఈజీగా డైజెస్ట్ అయ్యేవి. నెక్స్ట్ ఇక్కడైతే నేను నార్మల్గానే ఇడ్లీ వేసేసుకుంటున్నాను నాకు మా పాపకి. ఇంకా మిగతా వాళ్ళకైతే ఇక్కడ నిమ్మకాయ పులిహోర అయితే ప్రిపేర్ చేస్తున్నాను అనమాట. ఈ మామూలుగా ఫీవర్ వచ్చినప్పుడు మనకే తినబుద్ధి అవ్వదు అనమాట. ఇంకా పిల్లలకైతే అస్సలు తినబుద్ధి అవ్వదు. ఇప్పటికి వారం అవుతుంది, అసలు మధ్యాహ్నం లంచ్ మొత్తానికే స్కిప్ చేసేసింది. అసలు ఒక్క మెతుకు అనేది లోపలికి పోవట్లేదు అనమాట. మార్నింగ్ టిఫిన్ కూడా ఏదన్నా ఒక చిన్న దోశ ముక్క లేదంటే ఇట్లా ఇడ్లీ ముక్క, అది కూడా ఆమె ఇష్టం. ఫీవర్ ఉన్నప్పుడు అయితే ఆ 2 days అసలు అది కూడా తినలేదనమాట. మొత్తం కంప్లీట్గా నా బ్రెస్ట్ ఫీడింగ్ మీదే ఉంది. నేను ఇంకా ఎక్కువగా డిస్టర్బ్ చేయడం ఎందుకు, వాళ్ళకి చిరాగ్గా ఉంటుంది అని చెప్పేసి నేను కూడా అసలు ఫుడ్ విషయంలో ఎక్కువ ఫోర్సే చేయలేదండి. నార్మల్గా వాళ్ళు ఆమె తింటే తింటది లేదంటే లేదు అని చెప్పేసి వదిలేశాను. నేనైతే తినేసి బ్రెస్ట్ ఫీడింగ్ ఇస్తున్నాను అనమాట ప్రజెంట్ అయితే. తర్వాత బ్రెస్ట్ ఫీడింగ్ మానిపించాక ఏం చేయాలో నాకు ఇంకా తెలీదు. కాకపోతే ఫుడ్ మాత్రం తిన్నా తినకపోయినా టైం టు టైం వాళ్ళ దగ్గరకు తీసుకెళ్ళండి. వాళ్ళు తినాలనుకుంటే తింటారు, లేదు అంటే లేదనమాట. మనం పెట్టకుండా ఉండడం కంటే ఒక్కసారి ట్రై చేయండి, తింటే తింటారు లేదంటే లేదు. ఇంకా నెక్స్ట్ అయితే స్నానం చేపిస్తాను అనమాట. ఫీవర్ ఉన్న రోజు చేపించలేదు, ఇంకా మామూలుగా నార్మల్ కోల్డ్ ఉన్నప్పుడు అయితే చేపిస్తాను. హెడ్ బాత్ అయితే చేపించనండి, కోల్డ్ ఉన్నప్పుడైనా సరే ఫీవర్ ఉన్నప్పుడైనా. ఎందుకో పెద్దవాళ్ళు కూడా చెప్తారు కదా హెడ్ బాత్ చేపించొద్దు అని, అందుకని చెప్పి నేను అసలు చేయించను అనమాట. నెక్స్ట్ అయితే ఇంక ఇట్లా స్నానం అయిపోయిన తర్వాత మెడిసిన్ ఏమన్నా ఉంటే మెడిసిన్ వేస్తాను. నేను ఏం మెడిసిన్ వాడతారు అని అడుగుతున్నారు. నేనైతే ఇండియా నుంచి తెప్పించుకున్నాను కోల్డ్కి కాఫ్కి, బట్ అవి అసలు వాడలేను. ఇదైతే నాకు న్యూరోఫిన్ కానీ క్యాల్పాల్ కానీ ఇక్కడ ఫార్మసీలో దొరికే ఏకైక మందు అనమాట. బయట డాక్టర్స్ ప్రిస్క్రిప్షన్ లేకుండా ఇవి మనకిస్తారు. సో ఇవే వాడతాను. ఇదైతే 3 months నుంచి 9 years వరకు వేయచ్చు. ఈ నాజోలిక్స్ నోస్ డ్రాప్స్ అనమాట. ఇది కూడా ఇండియా నుంచే తెప్పించాను. ఇక్కడ కూడా దొరుకుతాయి, కాకపోతే ఇండియా నుంచి వచ్చేటప్పుడు తీసుకొచ్చారనమాట. ఇది కాఫ్ సిరప్. ఇది మ్యాక్సిమం ఎక్కువగా కాఫ్ ఉంది అని అనుకుంటేనే వేస్తాను, లేదంటే అసలు వేయను. నేను ఎక్కువగా మెడిసిన్ అస్సలు యూజ్ చేయనండి. ఇక్కడ మనం డాక్టర్ దగ్గరికి వెళ్ళినా కూడా వాళ్ళు అసలు ప్రిస్క్రైబ్ చేయరనమాట. 2-3 daysలో అవే తగ్గిపోతాయి అని చెప్తారు. నార్మల్గా ఆ న్యూరోఫిన్ క్యాల్పాల్ ఏమని చెప్తారు అంతే, ఫీవర్ సిరప్. ఆ ఒక్క సిరప్లోనే మాకు కాఫ్ కోల్డ్ ఏదన్నా పెయిన్స్ ఉన్న అదన్నీ మొత్తం ఫీవర్కి అదంతా ఒకటే సరిపోతుంది అనమాట. 5 ml ఏమని చెప్తారు, ఆ 5 ml వేస్తాను అనమాట మార్నింగ్ ఈవినింగ్. లేదు అని అంటే 8 hours ఒకసారి ఫీవర్ చెక్ చేస్తాను. కంపల్సరీ మీరు చూసుకోండి, పిల్లలకి అస్సలు నెగ్లెక్ట్ చేయొద్దు. ఫీవర్ వచ్చింది అంటే ప్రతి 6 hours కానీ 8 hours కానీ చెక్ చేసుకుంటూ ఉండండి టెంపరేచర్. 8 hours ఒకసారి అయితే మందు వేస్తూ ఉండండి. ఇదైతే విటమిన్ డి డ్రాప్స్ అనమాట. నేను అంతకుముందు వీడియోలో కూడా చెప్పాను, మా డాక్టర్ కంపల్సరీ వేయమని చెప్తారు ఇక్కడ పిల్లలందరికీ
వరకు వేయాల్సిందే. వైటమిన్ డి డ్రాప్స్ అప్ టు 5 years వేయమని చెప్తారు. సో పర్ డేకి వచ్చేసి మనకి 5 drops అనమాట దాంట్లో ఉంది. స్నానం చేయించాకైతే ప్రతిరోజు ఆ 5 drops కంపల్సరీ వేయాల్సిందే. అవి వేస్తాను. పిల్లలు ఫీవర్ కానీ కోల్డ్ కానీ చేసిందంటే అస్సలు పాపం చాలా ఇబ్బంది పడతారు. మనకు కూడా అలాగే ఉంటుంది ఇబ్బందిగా. ఎత్తుకొనే ఉండాలంటారు కంపల్సరీ. పొద్దున్న నుంచి సాయంత్రం దాకా ఎత్తుకొనే ఉండేదాన్ని ఆ 2-3 days అయితే మాత్రం. మీ పిల్లలు కూడా అంతేనా, ఎత్తుకోమనే అంటారా? అదే కోపంగా చూడరా, కోపంగా చూడు. అదే అదే కోపంగా చూడు. వామ్మో, కోపం వచ్చిందా నీకు? ఇటు చూడు ఒకసారి. వాయ్యో, కోపం వచ్చిందా నీకు? మా బొంగమూత ఎట్లా పెట్టుకునేది మరి? గుడ్ గర్ల్. అయ్యో, పడి పెట్టుకునేది. ఉమ్మ పెట్టి నాకు, ఉమ్మ. ఓయమ్మో, ఉమ్మ పెట్టి. ఇప్పుడు ఇంకా ఇంత బాగా అన్న కూర్చుంటుందంటే అది తగ్గిపోయింది అనమాట కంప్లీట్గా. ఇంకా కొంచెం కోల్డ్ అనేది ఉంది, అందుకే ఇంకా ఇంత రిలాక్స్గా ఉంది. లేదు అంటే అసలు మొత్తం డల్గా ఎక్కడికక్కడికి పడుకొండిపోవడం అలా చేస్తూ ఉండేది. సో ఇంకా మామూలుగా అయితే స్నానం చేయించిన తర్వాత ఇంకా పాలిచ్చి పడుకోబెట్టాను. ఇది 4కి ఆ టైంకి అనమాట. ఇంకా లంచ్ ఏం తినలేదు. ఇది మస్కి మిలాన్ కదా, అది కట్ చేసి పెట్టాను అనమాట. ఇది కూడా ఆమెకి ఇష్టమైతే కొంచెం కొరుకుతుంది, లేదంటే పడేస్తుంది. సరే అని చెప్పి కొంచెం ఇట్లా ఫ్రూట్స్ ఇవ్వడానికి ట్రై చేయండి. వాటర్ కంటెంట్ ఉన్న ఫుడ్స్ ఫీవర్ అలా వచ్చినప్పుడు. ఇవి జలుబు చేస్తాయా లేదా నాకైతే తెలియదు, కానీ ఎక్కువ వాటర్ కంటెంట్ ఉన్న ఫుడ్ ఇవ్వమని చెప్తారు కదా. సో అందుకని చెప్పి నేను ఇవి వాటర్ మిలాన్ కానీ, ఇలా మస్క్ మిలాన్ కానీ, లేదంటే హనీ మిలాన్, ఇలాంటివన్నీ ఎక్కువగా ప్రిఫర్ చేస్తానన్నమాట. కివి కానీ ఇవి ఎక్కువ ఇవ్వండి. ఫ్రూట్స్ కూడా బ్లూబెర్రీస్, స్ట్రాబెర్రీస్, ఇట్లా బెర్రీస్ ఎక్కువ పెట్టడానికి ట్రై చేయండి. ఆవకాడో పెట్టొచ్చు పిల్లలకి. ఇట్లా మరి అన్నం తినకపోయినా సరే ఇట్లాంటివి ఎక్కువ ఇంక్లూడ్ చేయడానికి ట్రై చేయండి. వెజిటేబుల్స్ కానీ, స్వీట్ కార్న్, క్యూకంబర్ ఇలాంటివి ట్రై చేయండి పిల్లలకి. అవి అయితే కొంచెం ఇంట్రెస్ట్గా తింటారు, పట్టుకొని చేత్తో తినడానికైనా సరే. నెక్స్ట్ అయితే ఇలా కొంచెం సేపు అయితే గేమ్స్ ఆడిపించడం, బుక్స్ చెప్పడం అలా చేస్తానమాట. 4 to 5, 6 అలా. పట్టట్లే, సరిగ్గా పెట్టి పట్టిద్ది. ఎస్, పట్టింది. ఐషా, గుడ్ గర్ల్. నెక్స్ట్ పట్టిందమ్మా. అది పట్టింది. నెక్స్ట్ తీసుకో, ఇంకోటి తీసుకో. ఆరెంజ్ కలర్. ఏ సూపర్ ఐషా. దాని మీద పెట్టు. గుడ్ జాబ్. నెక్స్ట్ సూపర్. భలే పెట్టావు అద్యా, సరిగ్గా పెట్టు. ఎస్, క్లాప్స్. ఇటు చూడు, ఇటు చూడరా. వచ్చి ఇక్కడే. ఎస్, ఇది తీసుకొచ్చి ఇక్కడే. గుడ్ గర్ల్. నెక్స్ట్ ఇది బ్లూ చిటి, బ్లూ. ఇది పెట్టు, ఇగో ఇది ఇక్కడ పెట్టు. అది ఇక్కడే పెట్టాలి. ఇది ఇక్కడ పెట్టి ఇది ఇక్కడ వేయాలి. ఏముంది? డస్ట్ ఉందా దాంట్లో? అమ్ములే, ఏం కాదులే. ఇది పోయింది ఇంకా తీయకూడదు. ఇది దీంట్లో ఎస్, ఏం లేదు దాంట్లో, డస్ట్ ఏం లేదు. ఇది దీంట్లో పెట్టు. ఫినిష్, తొందరగా ఫినిష్. ఇది దీంట్లో వేసి ఊరి అలా ఇలా. మళ్ళీ ఇంకోటి ఇక్కడ పెట్టు. డస్ట్ ఉందా? పోయిద్దిలేరా, కడుగుదాంలే, వాష్ చేద్దాంలే. ఓకేనా? సరే, ఇయ్యి అయితే మరి ఇది తీసేద్దామా? వద్దా? తీసేద్దామా? సరే, వద్దులే. ఇది వేసే ఇప్పుడు, ఇది దీంట్లో వేసే. గుడ్ గర్ల్. అమ్మో, మధ్యలో గుర్తొచ్చిందమ్మ మా అమ్మకి. సారీ అమ్మ. తీసుకో, తిను. ఇట్లా పెట్టుకో. ఎస్. సరే, నువ్వే తిన. ఇది బుక్సా?
అక్కడ చూసారా ఎంత డైవర్ట్ చేద్దామన్నా డైవర్ట్ అవ్వరనమాట. ఆ ఎల్లో కప్లో ఏదో ఉందని చెప్పేసి అదే పద్దాకలు తీస్తూ ఉంటుంది. సో అట్లా ఉంటుంది అనమాట పిల్లలతోటి. నెక్స్ట్ అయితే నాకు ఒకటి అనిపించింది, సరే ఫుడ్ అలాగూ తినట్లేదు కదా, ఇలా హెల్తీగా ఒక రెసిపీ అయితే ప్రిపేర్ చేద్దాము. ఒక లడ్డు పిల్లలకి అది అన్నం తిన్నా తినకపోయినా, బ్రేక్ఫాస్ట్ చేసినా చేయకపోయినా రోజుకి ఒక లడ్డు తిన్నారంటే మంచిగా హెల్తీగా ఎనర్జీగా ఉంటారు అని చెప్పేసి నేను ఇవైతే ప్రిపేర్ చేశాను. ఇప్పటికే పెద్ద వ్లాగ్ అయిపోయింది కదా, నేను నెక్స్ట్ వీడియోలో పోస్ట్ చేస్తాను. ఇది మీరు మీ పిల్లలకి 1 ఇయర్ తర్వాత ఒక్క లడ్డు పెట్టినా సరే చాలు, రోజుకి వాళ్ళకి మంచిగా పోషకాలన్నీ వెళ్తాయి అనమాట. ఇది కంపల్సరీ స్కిప్ చేయకుండా మాత్రం నెక్స్ట్ వీడియో చూడండి, అది పిల్లలకైతే చేసి పెట్టండి. ఇంకా నెక్స్ట్ డిన్నర్ వచ్చేసి అయితే నేను మీ అందరికీ తెలిసిందే, నా వీడియోస్ ఫాలో అయ్యే వాళ్ళకి మా పాపకి ఉప్మా కొంచెం ఇష్టం అని నేను ప్రతి వీడియోలో చెప్తాను కదా. సో అలాగే సింపుల్గా ఇట్లా ఉప్మా చేస్తున్నాను. దీంట్లో టమాటో కూడా ఏమీ వేయలేదు. నాకు మా పాపకి వేడివేడిగా కొంచెం ఉప్మా అన్న నోటికి బాగుంటుందని చెప్పేసి ఇట్లా ఉప్మా ప్రిపేర్ చేసుకొని తింటున్నాను అనమాట. ఈ ఫీవరు జ్వరంలో కొంచెం తినగలిగేది ఏదైనా ఉంది అంటే మా పాప ఇది ఒక్కటే అనమాట, ఉప్మా ఒక్కటి. తన స్పూన్ తన చేతిలో పట్టుకొని తింటది అనమాట. ఇంకా నెక్స్ట్ పడుకునేటప్పుడు అయితే కంపల్సరీ ఇట్లా ఫీవర్ చెక్ చేసి ఇట్లా మందు, జలుబుకైనా సరే కాఫ్కైనా సరే మందు వేస్తానమాట. ఆ మందు వేయడానికి ఎన్ని కష్టాలు పడాలో ఇప్పుడు చూడండి, మీకు రా వీడియోనే యాడ్ చేస్తాను సాధ్యమైనంత వరకు. మర్చిపోకుండా ఇలా మందులు వేస్తూ ఉండండి, టెంపరేచర్ చెక్ చేసుకోండి పిల్లలకి. అలాగే నేను మార్నింగ్ చూపించిన నిమ్మకాయ రసం ఇవి మార్నింగ్ ఈవినింగ్ పెట్టండి. ఆరెంజెస్ అయితే ఎక్కువగా పెట్టండి పిల్లలకి. ఫినిష్. ఊరి కిస్సులు పెడుతుంటా డాడీ. కొడదాంలే ఒక్కటే. ఫినిష్. గుడ్ గర్ల్ ఆద్య, వెరీ గుడ్ గర్ల్. ఫైనల్గా మందు అయితే తాగేసింది అనమాట. ఒక్కోసారి చాలా ఇష్టంగా తాగుతుంది కూర్చొని తనే, ఒక్కోసారి ఏమో ఇలా కొంచెం ఇబ్బంది పెడతా ఉంటుంది అనమాట. ఇంక నెక్స్ట్ అయితే నా టాబ్లెట్స్ తీసుకురమ్మని చెప్తుంటే వాళ్ళ డాడీ తీసుకొస్తా ఉంది. అది తీసుకురా ఇది తీసుకురా అని చెప్తూ ఉంటే తీసుకొస్తుంది అనమాట. అవి తీసుకోండి. అమ్మా అమ్మా దా తీసుకోండి రైట్ మమ్మీకి. Come on baby. Thank you. వాటర్ బాటిల్ తీసుకొని వాటర్ తీసుకోరా. అమ్మ దీంట్లో లేవే, ఇంకో బాటిల్ దేవే. ఆ బాటిల్ అది లేదు దాంట్లో వాటర్. ఆ బాటిల్ తీసుకునిరా. తీసుకునిరా. కింద పడేస్తుంది. సో ఇదండి ఈరోజు వీడియో అయితే. నేను ఇలాగే చేస్తాను మా పాపకి ఫీవర్ వచ్చినా జలుబు వచ్చినా. సో ఈ వీడియో అయితే మీకు నచ్చిందని అనుకుంటున్నాను. ఇంకా ఏమైనా డౌట్స్ ఉంటే నాకు కామెంట్ చేయండి. అలాగే నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.